인증엠 원, 두, 트 그딩 외도 통도 미냥 아, 이도 난 카남브로 날 인디 난 돌벌 카니메이 세세레니 오 올레, 디가는 밀레테레 오케이, are you ready? 원, 두, 트 디현 오, 디현 가랑 바도 사진 그시야 원, 두, 트 스모일 건도 떡도 미돈 미냥 록록록록 속때 이 미도 떠있대 아이지 미도 록락 석레록 Of two of you, oh, nakang asin le. Ole, tigod patro. Nung daw siya tlat lemin, katnay lutok doon tlat. Walang liyan lutok pa lang. Oh, tatang kan may lawlak sa ko, oh. Kameramian lam tsuka yung pito, ah. Le. Oh, lululuk, kasakto, katay hindi, ingay kasakang, oh. Panin, umro, eh, samok, eh, namay medyo. Say, sail, pauto, an, umtuyang, em. Kara say selpovi, mohon koring silo. Le, ane, silo ti fon te pon. Shapui sila nang leki. Tuwata. Ole, atay, atay lo tuker. Kalang atay m. Oo. Kuy mo kalo yun. Atay lo lim lo ka. Pon ni say kaltiang. Kano tuker nga niya. Nakang araw po isi. So, tehi to, tevo tevo trin to yan, miti ngang fela. Imang trin em lo. Kasiya, kasiya. Tutang eso tingin ay pwile do na. Mi hidil chut yung seso sa mo em. Mi pa ini lo, mi trong tam le lutok mi ngoy rong hangkal feme mite. Aho eh, inge se feme la, chan kang ni to hi. Tutang man, kaya so tingin ay pwile do, ziang. So, te, chufar ang lang har em, inge maam siya le. Naka na ilok o kate. Lodi, kaya cho le tut. Samay la ka nin suting ni tur ka na som take. Samay la vete ve la hiya. Mi ti dan ka si re hi tia. Di kan ti karlo la lodi. Soan ti am e mi o. Kati hai. Ngay te kasi li te lo. Kati ron ti ha karing re nga. Tu vang ti kati karon ti ni. Samay la si star ve ngut me. Bem tu chang lo chen. Hey, soal ves soal di, di ngah, mila bem kau pang. Adik kalom, adik kalom. Esok, anlo kalom, amak sum eleng nen ngai mejuan. Lodi kalang try mo, mina jang te kabit ek te omem. Om kau tarok lian pui, mekong tum tiat lui nom. Oi om lo lutuk ah. Zote, even lo teng har em. Nana adik kalom sum ele hilom, impos rei lutuk ah. Ai zi ri le mi tu an ti thu la ngai nei om lo de kan so te min pon ke lo la ka sak ve tho nia ba lo e me so te hi zo ang te nia ve ni tan chuan kan tai ta sa sa do to re me o te ve me pe ka do alai mun ni no e me ti ko te lo ta sa te ni nia ko in ti lo chuan du le te ve me me la ni me lo chuan a mun hi khang thiam riau me a moi ve le ka ni e Do me in fam pa in amun hi fang vel mai meo so te ludi bula song kal fatte chance te himen pe vela fat nen om tak o abo ro ke van thiang nu am tak ka nge samuel andi pa ni song kal dun te box ya ludi le so te ludi i le so te chut ne ve ngat me te ro ko ro ke ni chu helai lung pui vela hian ko thlir pa hian lo thu mai me ang hiang a e e o ole ole ludi mun mo na hian i mo na hi alia ku zo chang lo ni hi mo le va re le to ani lo sa sa ka ka lo thu ve the nge a a o o thu ve the ye ka lung pe ni bi lo hi ole ka lo me ka bul na ya lo thu to mo ti na ka lai sam be le cha le se lo le le tu me dun jam tur te han thu ve om sa sa ka hi cho boy clock the le to van se lo the to tun lai inge monomiti nishil theim tun lai chu ko fanu ema ti kha ken thina inve nga yeng o inve chine espe chance at nela mi komo aka tun ho song song de kha en lo ko nei ngai le ne ka mai ngai lo shim shim kan mo nom ti song ai na ang phata atol shedana yanin abula chu turin min du ne yang kapula han lo chu ro
ลิบุลากลุทรเวสินปุยดีเอ็มติลเวอันจิลล์มาอย่างนี้อินปอสเวฟไงลงอินกษัตริย์เฮ้มิลงไงเวนจียงไหมเนี่ยกระชุ่มเพียงนั้นเริ่มติดฟักเลยวะอันนี้จู่มาเซ่สักซีเดียวเดียวเตะเลี้ยมวยเหล่าเดียวเลยสักสัมปองรงไกเตนี่เลี้ยมเหล่าจวนนุนติลิมเวลอมจู่จู่ก็ไงดานันเนี่ยเนี่ยอาจจะซงมันสามีอาจจะลมเนี่ยตุนังไล่อะเกจีพีเดียวเดียวเตะอินมังนุนเฟลตักตะกันไงที่มักสักเดียวเตะเฮียนินไอจีละมาเฮียนินโพสก็ไม่เลยทีนะอาบอยทักสงนี่เฮ้เดี๋ยวจะก็หนูเลยป้าเต้นันเพลไม่เอาจวนกี่ปนก็ดูเราปุ๊บโอ้ไอ้เสียละมาเห็นกันทลักเตะวิโอเตะโพสเวทีนมาอีละหนูละเองก็มาเดี๋ยวตัวฮิตจูก็มีแต่คำเวทีนทิลฮีอมโตคีอมเวอานี่อันที่กลมที่สื่อเสริมให้ดีอามีแต่กันเรียลฟักเตะมีป้าเวสีนะไม่เชื่ออังไม่มีดังเต้นสื่อเสริมฟักเตะทีนก็ไม่เจ็บปุ๋ยเต็มปนมีดังเตะนุ่นที่ชมขอปากกุมินจะตักอันเป็นเชียนเตะจู่เรางดไม่ล้มจู่เราให้กับหันติดตักจู่เจ้าอดีตลิตกไอ้พ่อจะจู่ก็ไงดันเจ้าอามันคลากลิตกทีไอ้สำรองเลยไอ้มิดเม้งเฮไอ้เมฆรอดแต่ในไอ้ใจเวลวิกนังพ่อตักยังจะตักรู้แล้วก็ใส่ตัวนิ่มมีโอ้เลยกะล้มเนี่ยพ่อกะล้มเนี่ยเฮ้ยเจ้าเตะจะสกายเตสุอินทิเน่มินขินเขลเทียววันมักเอ็มโอ้กันตีไล่เลยกันเกิดกวนเวลซุ่มกันยังจูบากะมันจะเอาบ่อาการปวดเท้าที่ช่างเอามาอาสู้กันจู่กันเต็มกันเต็มไม่เท่สินเนี่ยนี่เวทมีสู้หนัวมันตีไม่รู้ไปเสียนี่ก็ปวดล้อเรื่อยไม่ยั้งปวดเลยนี่เอ๋ไอ้ที่เล็ดตะจวนอันนี้นั่งเงินนวมไม่ตีเอ็มเขาป้าหุ่นนวมตัวเงินนวมตีแล้วอ่ะมั้งฉันดันจู้หุ่นนวมไม่ตีบางจะเป็นมั้งเกจู้อีกแก่งอ่ะก็มาฟังเงินนวมก็ตีสินอีกแก่งอ่ะจวนหุ่นมวยเหล่าเบลปอนยิ่งเสียอามวยก็ตีฟุกังป้าเตะเร็วๆตัวก่อเรียบปุ๊กแล้วโอ้ว้าวมวยเสียฮิอ่ะเป็นมวยเอ็มอารมณ์สงสุ่มเนียนเฮียนกระดูเฟลเฟกไอ้นี่หนูไล่ตกยันปั้นเม็ดรูจ้าไงนั่นลุดตกนั่นลุดตกอันเสียจังตินเลรีอันนี้ร้องก็ร้องเลยสู้เตะอามวยตัวตัดยันทิลเสียงรูปไปเสียฮีอามวยตักก็เสร็จเนี่ยเอ้ยอามวยนี่มวยคุกไหมที่ขันมิเซเตลเวสิอะไรละอันวามก็ติดมีอะไรวะเนี่ยโอ้มิเซเตลเวสิอะไรก็ติปลก็ติปลตุกะโอเลอาชายจวนหัวตัวไม่อีละชายงกเสียโอเลอาชาลอมก็มาสรอลดีโอเลอาชาลอมนตุกอินมุเลียงโอลดีโอเลอีลูกินไปตัวมอแล้วดีอิจฉาเราเลยไหมก็ล้มไหมน้องปอจะสกายอิจฉาเราเท่าลมแกอันอิจฉาเราซอกอันเตี้ยโอ้ยังปอนี่เสกก็ล้มนังฮีนี่มินกันเล่นซ้อจังคันอีเมลที่มือยาวไหมตมเหลวเอ๋ละที่มินไงเพลเฟลไม่นี่ค่ะอันนี้ลองกระติกตักลมมินไงเพลไม่นี่จู่ยังปนเสียกันฟัดเตียงลักบิ๊กบ็อกเซียมข้าหนีเฟียงหัวเสียเหลวละหนูไม่อารมณ์เนี่ยโอ้เชียนทับปนมาละก็สักเฟ่เท่าเนี่ยมีเชียงหายจู่อันนี้น้องเฟ่โชว์ตันนี่ไอ้หน้าเบลนู่นนี่ก็เปล่านะเฟ่บ็อกจู่นี่อีดูเอ็มเขาสมุเอลปันเชฟที่ก็ล้มมารอจู่มีปากันเนี่ยฟังว่ามีเชื้อโรคเนี่ยเซลล์ง่ายหินอมล้อมนี่เมคกับนั่นสถีรูปปุ๋ยสีถุนไลมีหัวพิงก์ที่จู่อันไม่ผีสกิลาอพอลตัวเฮียนกันเนี่ยเอ็มบอกเจ้ในแต่จู่อีเล่ตุ้มเหลี่ยงห้าเล่ติขันนุปุ๋ยในง่ายอิงตินตะกองจังหวะทิ้งเงี้ยก็มันบอกกันบุฟายโนขัดคลากเบลันไม่ล้อมหัวลุตุตุ้งอัตันเมียอะไรวะเนี่ยโอ้สมัยทิ้งทุยตัวยังไงตัวง่ายเนี่ยลิลิสไปดาร์มาสู้จู้เอ็มจากตัวเอมาเอ็มบ้าก็เลยฟัดฟัดตังเอ็งนั่งดีนะนู้ปังปนีข้าเราก็ตัวเราก็ตัวก็หมูตัวนู้นยืดเชียงเลยตุกเรื่องก็เจ๋อเลยเจ๋อที่เราก็หมูตัวนู้นเราก็ไหนตัวมาอีเลลีลีติดข้าอินยืดเชียงไหมอินดีเอ็มเอ็มไม่เลลีลีอินดีเอ็มตัวนี้เอ้าว
ริงสวลเวกริงดิกเจียงลึกตูค่ากติขมอกหูนูอันนังกติเรียงอันนี้มีเชื่อโลวกิกันดีโลวันติ้งเลยมีเชื่อตาโอ้ทีวีอะเตยูทูปอะเตอินฟลิมจันค่ะกะโลเอ็นเสียทีนะโลมตักมะกันโลเนโอเลอะตักตะกากะหมูเจ้าจุกะโลมเลไม่คงอิงกันโลมเบ็ดแม่นะเบ็ดแม่นะกันหัวโดนะเบ็ดแม่นะส่วนเอ็นโดนะโอ้ยอมหลุดอันนี้ยังอาอุนังได้จะโลเอ็นเวซูอินสวนสีไม่ตู้กันเอ็นไปบกโลปองไม่ละนี่ค่ะก็เตี้ยตีแค่รังไงเลยเนี่ยนี่ปวดหลังวาลกันในปีกสองเลยเนี่ยเปลี่ยนรอยไม่ลมกันในนิเวศทอคนนี้เซ่กันกูไม่ต่ำเลยเอมีปุ้ยเวลอะเฮาลึกตุกกับฟิ้มเวลไม่เมย์นี่ค่ะฟิ้มทูกันตียันมีรูกันตีในเทียนี่กันตรงกำจอกตีกันฟิ้มขวางไงเตะอันนี้มุ่นตะกินกันไงตัวอังไงไอ้เข่ไอ้เข่จันตู้มิลงหักเรียงเอ้มิลงหักเรียงอ่ะเป็นแค่ส่วนอุ้มฟิ้มเลยโอ้หักเรียงเลยหักเรียงเลยเฮ้ยกันทุเวเจ้าดีละแต่ตะการดีก็ล้มก็โอ้ยเจ้าเลยพี่อ่ะโอ้ยสีเราตึงเองมิสอสีผมเองไม่มีตีที่หัวเองไม่อยากจังไม่มีอินเนียร์และจีโป้เนี่ยเราค่ะโอ้ก็วังเวเนี่ยค่ะเอ็กซ์ซ์จุกันจันโดนเนี่ยเนี่ยงถ้าเรามาเสียถ้าทำเบลพุทุละไอ้ยังไงเลยยังไงเลยพี่ดีดันกระชากกระชากเกี่ยงที่ตัวเองก็เราเนี่ยงาจะสกายอินเล่สมัยเราเห็นที่ตัวมาสาสละชายตีเอ็มโอ้กันจอนชากตีเอ้วนชากตีเอ้จอนเซซิก้ากันเป็นที่อินเทอร์เนล่าโอ้เล่อาชาลอมที่เราวัดทุ่งหาจอลโรเล่กับบุหลาเฮียนเซซิก้าเล่อินไปเอ็มโอ้นี่จอนินอินปานค่ะพาร์เวเวรู้เล่ฮัลโหลตุกซูมเอลอินปานเล่ลำค่ะอินเล่พาร์โลมามานี่ค่ะเล่โอเล่ตัวหน้าจอนอินเก๋ดิ้งเล่ฟีค่ะติการู้เลยใช่อินเทียมนึกตุกอินเทียมนึกตุกเจ๊ะลิลี่เทียมนึกตุกเนี่ยอ๋ออันนักสังเกตกันตีเลยโดนเก๋ๆคำต่อเตะไหมเนี่ยก็เราดูเจ๊ฮีลุงไงเร่งๆสู่ไอ้เฟียร์ล้มล้มเฟียร์ตุกดูล้มเลยอาชายคลักคลารู้เลยอินบ้านข้าจงเลยมาโอเลชายไปเลยมากุนรู้เลยอ๋อชายตุกชายตุกเลยมั้งน่าจวนไปรู้เลยอีฟันหูตักเปียกาลวังโซกันหาตัวเตะไม่เนี่ยนักกิตุลจวนเลอเล็กเสียตัวน่าจะไอเนี่ยมันหันคนตัวอินเทียมโอ้ยโอ้ยกัดเลียกโดนกัดเลียกโดนสก้าอิทัยอิทัยอิทัยลุดตกอิทัยเนี่ยโอเลโอเลโอเลเปียกาอิเลฟเชฟเอก็ปังโอ้ยังเอ็งเซิร์งยังไงไอไอก็โกงเลียกโดนเลียกโดนเดินเงินโตรู้เลยอินทิชาเอฟิตเลวลุดตกไหมสมุเอลฮิซงอ่ะอิจาวเวมจะสก้าไปเตะอันนี้ตัวบิ๊กไม่เมสินไปเตะตัวเป็นปังจูโอเล่ที่ขานอตกตัวมือเต็งติงเงี้ยโอเล่ยินดีจริงเอ็มตกตัวอตกตัวดูตกรออืมนี่กระพูกระพูดอืมนี่ออกนู่กนู่อืมนี่ที่เฟ่มาหมดจู่อันนี้น้องมาขันที่เฟ่ตัวรออันนี้จวนกันเราจะสั่งจิมรู้หมดตัวละโอ้อันนี้จวนเราดีแต่เฮียนที่เวสลานี่ไม่รู้เราดีเลยสู้เฮียนที่เวรอเซอโอ้อินปันดิจอนเราทุ่มดูอินฮานี่ค่ะอินมูดออฟดอนพลัดก็สู้กันโหโหงแต่ขันทีมจะไม่รู้ละฉันกันนี่เฮียนอนดูหลงเรียกกติดานที่โอเวอร์มามาหลงก็ดูหลงจุลโหงกรอมินซีตัวเงินดอนหลงวันบ่อยครับตักฉันก็บ่อยไปแล้วเนี่ยนั่งเนี่ยนะบ่อยตุนพอก็ดูหลงเนี่ยจวนอันนี้ไงกี่ตัวจ้องไงไปหมดไงไปหมดเวจู่หลอนไงไปหมดจู่ฉันมาไงนะรัวกันเป็นเห็นมาไงนะพ่ออ่ะรัวเดี๋ยวกันอุ้มหลุดเด็กอ๋ออาชาลอมไปดูจะลองรอกกันตอนนี้กี่จวนให้เดี๋ยวงั้นฉันเตออินบอลฟักเฮกี่จวนก็ดูหลออันนี้สบอลไปได้ละอ่ะถึงริมริมมาจังโซของจูเนี่ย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 อันนี้ก็หลอมเฮ้ยสมัยกัลเมนตัวมาลงเงินถิ่นเรื่องงดกันว่างกันเฟี้ยงงมเวจูนี่ค่ะมันถูกเฮียชามาเสียอารมณ์ตุกเฮียองกันเฟี้ยงผู้เฮียกันเฟี้ยงก็ถอนที่เฮียนอันนัดปีเงินตีที่โดนมาสักตัวอาบังก็เสื่อมจะค่ะเฟี้ยงขูดตัวกันจ้องตัวที่เฮียมีดังตานนั่นนี่เทียมตีที่เฮียงี้ตัวมาสักโลกตัวละหลง
หลวงเงยเงยยันคลั่งตาดีฮะน้าเอลิซาเบธจะบ้านน้ำเหล่าตามันบ่อยคลั่งตาเกอสมัยละพ่อว่าอะไรรู้เต้เป็นแฟนทุเรศทุเรศเชื่อฉันเลยตัวร้อนเลยเฮียนที่ฟีมาลงวันนี้ก็เที่ยงแล้ววันนี้มาเสออันนี้เป็นแฟนทุเรศเป็นแฟนบ่บ่ละจวนก็ห้องไอเรนิมก็แฟนเด็ดเวลี่ก็ติ่งเอาหัวเลยสิมีดังนั้นต้องตัวนักแฟนมาอามาแฟนเด็ดเวลี่เขาเลี้ยบกสีอาเตียงตัวรีนไอเรนิมเนี่ยสมัยละพ่อเที่ยงบิ๊กก็ติดจวนเรนิมค่ะก็เป็นแฟนมินหัวสันรู้ไม่เนี่ยค่ะก็จะขโมยตัวฟิกโอ้ก็เที่ยงแล้วเนี่ยค่ะลูดีไปก็ติดลุตุกมาเสอลูดีพูดอะไรดำก็ติดไม่ของโอ้ตักเอ็มมีอันรู้รู้นะตั้งไงดำกันเดียร์ยาอันที่ลุงดำเล็บเจนันยาอะหัวหน้าจวนเอ็งไงล้มอะไงฟูเจนเที่ยตักของมอเบียโอ้เตี่ยเลี้ยงไม่ก็เฟี้ยมตัวบางอ่ะอันหัวหนีจวนก็เที่ยงเราตีนันยังไม่อ่ะจู่บางจวนไงดำดิ้งงำตัวอารมณ์กันนี่อะทะลุตุกเบียน้องจวนก็เนี่ยจะเฮกล้มตักซะทีนี่so อิสระงมีอ่ะไอ้ลังสุดลังโอ้เล่อะไรมันเนี่ยจู่โอ้เล่เอ็งพอดเนี่ยเสกันวิดีโอมีโน้ตเขียนสักตัวสองสามตัวจงอ่ะลมทุกันใส่ตะกุ้งตาคงอ่ะยี่ห้อสองสามเต็มมีโน้ตสักโลจ้ามีโน้ตสักไว้ก็ตัวนึงกันส้มจะว่า100เกกันนี่เฟ่เลย give away มีตำรวจตันกันรุ่นภาษาเลยตัวนั่นนี่จวนอินเทียนอินชุงเตนเนนามิโลเซียสักอุลาอินชุงก็ซิงมีเนนาเพกจวนินมินาสับลบตูเพกจวนลบสับเตียร์ฟักรู้อ้อนี่เอกันลมงตังไอจีลมาฟอลโลดูตามโปฟอลโลเทียร์เร่งกันนี่เอกันลมเอถูกฟันให้เจียงเอ็มนี่สารจุกมุตุยเล่ไม่อานี่จุอับสังถูกเฟ่เสียเราเล่ไม่อานี่สารกมุตุกะที่นี่รุ่งอารมณ์เล่มึงบ่าวชักขอบกันมาจู่ถอยนี่เวทีเนี่ยซิงกะระใจยันโอ้ถ้าดูอันตีขโมยกันใจเนี่ยนู้ปังซุงเตอูลูงไอ้ขะเตอูฉันดมดีเทนกงอุลสมใจอีสวาคริสตาจูปะเทียนฟะปะนี่จูทูจูอีรินจวนเปียงทารินีอังอ๋อกะฮีกะฮีไซวักวักตัวปกันเราก็ถอดใจไกลเนี่ยนะอินฮาบัดวัดเตียงโอเปรินอุปนิสัยรองบอลงโอ้โอ้เนี่ยสังกัมมุสสัตตุกะเนี่ยสังนารองกบอลลกตัวตะเกียจะมีเสียมสาวยักษ์ชวนนุ่มให้ตัวรันตะเกียดูดูลีจุ่มตุลเล่ชิมเตียงฮัดเชียวอามาร์จันไม่หนูรู้จักมั้ยล่ะซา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 ก็เรียนอะไรได้ยังสักจุเลยอีหลอเลี้ยงดัวก็ฟันล้มสมัยละจู่อีกอันเงี้ยมั้วนุ้ยปุ้ยเต้บุล่ะก็เรียนดูแล้วงดตั้งเลยก็นุ้ยปุ้ยตัวนี้อ๋อเอ็งพ่อเนี่ยเสหลอเลี้ยงชั่วรออันชั่วเฟ่พอดเต้ก็เท่าดิ้งเรื่องเล่าขานก็มาจู่ไงอีมาดูโดนพัดจวนตีเฮาเอ้ไม่อาสมัยล่ะเอ้ก็ตีตักตักกันเนี่ยจะสิก็เฟียมทูมีอะไรวินอินเนียงแต่งตัวชนกันยังไงโซนนับพลอะไรเราเอ็มเฮอาศัยก็แกงอาเฮนอมฟัดละดวดถ้าก็เอ็นกอลใจก็ดูอันนี้อิลิมีก็ดูอาจูบังชนอินเนียฟัดตังอ๋อจัดละกันเล่นช่วยเรื่อยสีเรามีแต่ปนมากันเตลุตุกังสินก็ปล่อยเราละก็แกงอาอุ้มเฮียนอิลิมโดนเราเอ็มมีอันไหนตัวเตก็ดวดเฟียวองเจตั้งแต่ทุกเอ็มเองกันยังไงโซนนั่นละเรื่อยเราหรอปีสี่การขัดเอ็มพอเล่นเหรอวะอินเนี่ยเสียงหาเด็ดจ้าอิทธิอมอิทธิอมอังเราเอ็มเองเรื่อยเรื่อยเราเฮอินเนี่ยเล่นนั่นเลยเล่นนั่นเลยเนี่ยกับมังไอเจียดำช่วงก็แกงอมตุเรงก็ตุเจลมนักกีฬาเด็กข้านี่มันเลือดสั่นเลี้ยงอะหลังวันเลยคำลงอะก็ตุเราอะอะเดี๋ยวลงไหมใช่ไหมยังเอ็มพอเนี่ยเสก็เลยไงตัวเบ้พอตังเราดีที่พอก็เราโดนเบ้งอะอะช้าลมอิทธิพลนั่นจู่ก็สาสกังเจมาเสลูดีวังอินเนอินเนลตัวเลยอินเทนอินเทนเราตัวกันนี่เลยเนี่ยลูดีวังนี่เสดมชูอินเนตัวกันนี่อังเงนี่เราวังตีพ่อเอ็งมาใส่ทีเลยเนี่ยมีดังอินโดลวินกันนี่การถูโซกันนี่กันปัญญากันนี่มึงไอ้พอดจะจวนใส่ทีสีจงทีร้องนี่ไม่จ้ากันโซเวตเดียร์ไม่ลำโอ้ยก็เจ้าตัวก็เจ้าตัวก็หาดตัวก็กอดหักได้กันนิ่งลึกตุกต่ออินเนนี่ฮิจูหาทักกันที่ถึงเรื่องนี่ก็ใช่เทียมลึกตุกเจ้ดวดเว่ยบุรอเสมอไอ้ดวดเหล่าเว่ยจวนไอ้จักเหล่าฟังนี่เหล่าตรงนี้มั้งก็ดวดจวนตรงนี้ละดี
ก็หมายได้อะไรจะมาเกะเทยต้องมาก็ต้องตัวนี่อันนั้นที่ก็พัลเหล่าชิมชิมนี่เอ๋ไม่จะได้มาตั้งก็ตัวตัวนี่อ่ะอีสุจังตัวเนี่ยวันนี้สิก็จะอีว่าหันน่ะตักเอ็มจะสก้าอีโม่ลึกตุกอ่ะเด็กเจ้าเกี่ยนี่พอเฮ่ให้ไรตัวเสียหมดแต่ปนตัวอังจะสก้าให้เจ้าตัวบักเสียกันเหล่าว่าหัวพุทธเนี่ยเอ๋สมุเฮลกันหัวพุทธเนี่ยอังป้อนนี่เสียจันมันนัวมุเล่นี่เนี่ยจันหุ่นมาสบายเลยนี่อ่ะลิมตักินมังเช้าอุเล่มังเช้าอุเล่เชียนตัวกันหลอมลึกตุกอันเนี่ยน้องเนี่ยเชียนตัวนี่จู้กันตานอินลุงอุดไหมเอ๋อ่ะเด็กเจ้าเจ้าลุดตุกเจ้าลุดตุกสมุเอล่ะก็เจ้าตักก็เสร็จตันี่โอ้เล่ไอเจ้าบังดูตักอินคลักละไอม่วงเมียงไอเจ้าอมเอ๋มีมหาดมรโอ้เล่มินเชียเทียมาวางอินกะโลเมียไอเจ้างูเต็มเนี่ยกระเนี่ยละดีอินกอลฟัวลักไปฮีอะไรเมื่อเราไปสิเกย์สมเวลนี่กระเนี่ยเอ็มบิ๊กเราไปโอ้เนี่ยก็เจ้าตักเสร็จมาหนูบ่อยพูดยังไงพักเสียลงให้จุ๊ยเฟรชินมุดไหมก็ช่วงลุดตุกเจ้าเนี่ยบ่มาไปบ่อยพูดเท่าลมป้าเต้จุ๊ยอินบ่อยพูดตัวเอ็มบิ๊กกันอุ้มเลยเนี่ยเวทมั้ยหนูเห็นคลักวัดพัฒนาก็ตัวเนี่ยรูปหัวไม่ต้องเจมี่เนี่ยเราไม่ได้นิ้นหัวสิ้นหัวเราปนนิสัยก็ตัวเราชิมชิม